ইটা তুমি ফান দেও না, উন্নে যাও, উন্নে যাও, উন্নে যাও, উঠো, উঠো। তুমি ইটা করলা কেনে, ভিজাইলা কেনে পানি? ভিজাইলা কেনে, ইটা করলে কেনে বেটা? তোমার ইয়ে কইবা, বাড়ি কুনখানো? তোর বাড়ি আন রে। ওই ভাই, তুমি পানি দিয়া আমরারে ভিজাইলা কেনে? কেনে পানি দি ভিজাইলা? অমনে, অমনে কেনে ভিজাইতা তুমি পানি দিয়া? তুই পানি দেখরে কে রাস্তা কে দাঁড়া, অমনে রাস্তা ভিজাইলছস বেটা। যাইতাম আর একখান ইয়ো, তুই ভিজাইলে কেনে? তুই তো ইটা, ইটা হলো না বাবা। তুই পানি দিয়া কেনে? পানি দিয়া কেনে? এ, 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 কিতা অইছে ইনো? পানি দিয়া কেনে? তুই পানি দিলে কেনে? পানি দিয়া কেনে? তুই আজ এলে কিতা অইছে? তাই মারে ওখানে, উতুবুড়ি মানুষ। উতুবুড়ি মানুষ, তুমি নাক গলাও না। আমি নাক গলানি কত বড় কথা নায় বাবা, ইউনো। এ বেটা উতুবুড়ি মানুষ। বার দিছে পানি, অখন দুইবারও আমরার গাত পানি লাইছে। অখন তুমি মাঝখানো হামাইছো কেনে? ইয়া, তুমি যেবায় আইছো, বায় যাও। আমি যেবায় আইছি, বায় নায়, হুনো। যাইতা কেনে যাও গিয়া, আমরার এ ডিস্টার্ব, আমরা অখন তারে মারমু। অখন তুমি যে বেটা, তার লগে দেখছি আমি অন্তেই লাগরায়, তোমরা আমি অনো উবাত আছলাম। অখন এ বেটা ছোট মানুষ, কিবা বুঝছে না। লাগরায় দেখছি, হে কিতা করছে, ইখান দেখছইন তুমি? অখন তুমি কিতা করতা? তোমার উদ্দেশ্যটা কিতা? তুমি করতা আমার উদ্দেশ্য কিচ্ছু নাই বা, তারে ইলা মাররা দেখি আমার ইলা মাররা, অখন তুমি এনে মাতো কেনে মাতো? বাদে তুমিও ফিটা খাইবায়, যেবায় আইছে, বালা মাইনষে লাগানো কিতা কও? তুমিও, তোমারে ফিটা দিমু জানো, তুমি না লম্বা মাতো লম্বা মাত কিতা বা? এই, এই, হুনো। যাও। হুনো তোমরা। তোমরা তার লগে লাগছো বালা কথা। তোমরা দেখা তো কি করছো, মাইর করছো। তোমরা দেখিয়া নিমু। তুইও তো এ, যা, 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 দেখিয়া নিমু। আচ্ছা, দেখিয়া নিমু। আরে, আচ্ছা, দেখিয়া নিমু। তোমরা লাগান কয়েন তোরে রে, আমরা না, দেখিয়া নিমু রে, দেখবা না, সময় মতো দেখবা। যাও, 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 ফালতু হলো। তো ভাই যা, ছোট ভাই তো তোরে মারছইন, আমি দেখিয়া নিমু বড় ভাই, বুঝছস নি? তোরে কান্দিস কুন্দিস না, যা তোর বাড়িত যা গিয়া ভাই। আমি দেখিয়া নিমু, ইতা তো রাস্তাঘাটে ওলা করইন ভাই। লাগবি তো মাঝখানো ঘুরে ঘুরে বেড়া লাগাইছে। ঘুরে দেখিয়া নিমু, এ বেশি হয়ে গেছে। তোর মুখ আলো ঘুরে নানি। দেখিয়া নিমু, তারা ঘুরে ঘুরে, তারা জেলা আইয়া আমরা লাগছে। তারা ঘুরে ঘুরে। আইলাম তো বাড়িতে। আরে একটা ফোন দেই যে। আজ তো আমার ইটা একটা ইয়া বেশি উল্টা পাল্টা করি দিছে। হ্যালো। ওই রে, তোমরা কই রে? আছো নি? তুমি কি একলগে? অখন ফোন দিলাম তো তোমরারে। কাইল তো তাই আমারে একটাই আমারে দৌড়াইছইন, বেশি কুসনটা মানে করিলাইছইন, আমারে লাগতা আছলা, আমি মারতা আছলা, আইজ তারে দেখতাম অইবো। তোমরা আও। আচ্ছা, আইও তোমরা, আমি আছি বাড়িতেই, বার অইছি মাত্র। অখন আইরাম। আচ্ছা। ফোন দিলাম তো, গতকাল তোমরারে কইতাম পারছি না। অখন ফোন দিলাম আজকে, গতকাল তো আমারে একটা রাস্তা দেখাইলাইছলা, তাই মারতা আছলা। কই ওগিয়ে কয় ওগুরে চিনি নি, ওগিয়ে কয় ওগুরে চিনি নি, কুদাকুদি করিয়া। আর তারাও আমারে মনে হয় তুকার। চলো তাই দেখি, চলো তাই দেখি দিতাম। না রে বয়, এটা ঠিক নাই। ওবে, ও যে ওটা, হুনো, শালম ওটা। হুনো বুঝো, মারামারি করিয়া মাইর কমে না, উল্টা আরো বাড়ে। ইটা ঠিক। বালা কথা, আমরা তো কেউরে যাচিয়া লাগি না। এগিয়ে লাগছে আমার লগে, হুরুতায় ঘুরে মারের তারা, আমি গিয়া আটকাইছি, যাচিয়া তারা আমার কলাও ধরছে, দেখা দেখি অইছে। ও তো লাগলো বেটা। বাদে তোমরারে তো গতকাল কইতাম পারছি না, সন্ধ্যা অই গেছে। আর বাড়িতে মানে সমস্যা আছিল, গেছি গি। আইজ ও বাড়িতে বারো, অখন তোমরারে ফোন দিছি লগালগ। কইলাম আল্লাহ আল্লাহ করে। এই, কি গো তোর সাহস নাকি কইলজা দেখতাম আও। কইলজা ছিড়ি ফালাই দিমু। আয়, তো আমরা বন্ধুর লগে লাগছি যখন তো আমি দেখি। ওই। আয়, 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 চলো। আয়। আও, আও, আও। আমার বন্ধু তো লগে। ইগু তো ডরাইয়া গেছে কি মনে হয়, আমরা তো কইলাম না এটা কথা, বেটা ডরাইয়া গেছে কি? ডরাইলে কি তাই? কত কথা? ওই দেখ। এই, তোমরা এদিন ইগুরে মারলা কেনে? আমার সামনে মারিয়া দেও কাকু। তোমরা কিতা পাও? তুমি গাত আতলে না তার। এ তার মানে কিতা? কিতা মনে করো ওটা? তোমরা চিন্তায় না তো লগে কি দেখারে না করি, আর নাইলে তোমরা এখনো চিন করে ফালাই আনো। উবাইতে পারবে না। এখনো আনলাম নি, ওটা কইতে করি। কিতা মনে হয় দেখিয়া? এখনো দুগু আছি, এখনো এই, খালি এদিন এদিনকু একলা ভাইয়া, এদিনকু একলা ভাইয়া পাওয়ার। মারো, সাহস। এই, তোমরা কিতা বুঝো রে? কিতা বুঝো তোমরা? কিতা বুঝতাম? হুরুতা অইয়া আমি পাওয়ার দেখিয়া তুই মনে হয় একটু ফালো উঠি গেছত গিয়া। এগু বেমার থাকা আইতো আছে না। আমরা লগর আইছি না, না তো আমরা যদি হিকু থাকতো না রে। ইগু যদি থাকতো, তে এখনো তোমরা আর ইগু লাগে না। তাই কিতা করতে হবে? বুঝিও তো। এ, আমি সাহস থাকলে আমরা তো গিয়ে বলছি। এই, কি তোমার? আর দৌড়িয়া কিতা অইতো ওইটা রে? আলা, ডরাইয়া গেছে নি? আনো বও। ফুয়াইন্তে তো আমারে চিনইন না। আমি কে? আমি রাইত খাই সিংহর মাংস দিয়া, দিনো খাই গরুর মাংস দিয়া। অইনর মাংস, বাঘর মাংস বড় কথা নায়, আমরা তো ইতায় লাগছি, গিয়া মারছি, তারা তো বাইক গেছে ডরাইয়া। না, ডরাইয়া বাগছইন তো। আর নায় তো আইজ দেখি লইলাম অনে, পুরা তো মাইর খাইছইন তো। ইতা বাদ দেও রে, ঠিক না, বুঝছো নি? ঠিক না, মাইরে মাইর বাড়ে, মাইরে কোনো সময় মাইর কমে। মাইর তো মাইর বাড়ে, দেখলায় না নি গিয়া নিজে, তারা যাচিয়া আইয়া লাগে, রুমকা উমকি করে পয়লা আইয়া। এর বাদে আগে আমার লগে লাগলো না নি, আর নায় তো তারার লগে যাচিয়া আইয়া লাগলাম নি আমরা। তবুও তারা অবুঝ রে, বুঝের না। এর বাদে তো বাদামটা খাইলো নি। আচ্ছা, যাই হোক, যা অইছে অইছে, দেখো নি তারা। এটা বাদ দাও, খরচ মাতিয়া লাভ নাই। এ চলো, দুষ যাই গিয়া। ওই আও, ভালা লাগে। দেখো কি বন্ধু, বাগি গেলা সময় তো। হ্যাঁ, বাদ দাও, পেশা তো অই গেছে। নাই, না, আমি কইয়া দিবা। বন্ধু, এক কাম করো, সামনে তো ঈদ আইছে, ঈদর সময় তো ফাকানিত যাওয়া লাগবো। চলো ফাকানিত যাই দেও, তো লকডাউন থাকার কারণে 2 বছর যাইতাম পারছি না, বুঝছো? সামনে ঈদ আইছে, চলো যাইগি দেও ফাকানিত। যাইমু, এখনো 4 দিন বাকি রইছে, হকল বন্ধু মিলিয়া যাইমু গিয়া। অইবো না? বন্ধ অইরারে দিয়া অয় যদি তে যাইমু গিনে, বুঝছো নি? বহুত দিনর মাঝে ফাকানিত গেছি না। হ্যালো? কিতা? শিমুলর করোনা অই গেছে। ইটা কিতা অয়? এই, ঔষধ উষধ খার নি, হসপিটাল গেছিল নি? আচ্ছা, আচ্ছা, তে ঠিক আছে, তুমি ফোন রাখো, আমি অতা আরো আছইন আমার বন্ধু দুগু, তাইলে ফোন দি যোগাযোগ করতাম, বুঝছো নি? করিয়া দেখি আমি কালকে আইমু, তারে দেখা, তার যেখান লাগে করমু, হসপিটাল লইয়া যাওয়া লাগলে যাইমু। ঔষধ মৌষধ যা লাগে দিমু, সমস্যা নাই। আচ্ছা, তারে কই এ চিন্তা করতে না, বুঝছো নি? আচ্ছা, আচ্ছা, ওকে, ওকে, আল্লাহ হাফেজ। সালাম। হ্যালো, কই বে? অনুন, ও যা, শিমুলর ইয়ে অই গেছে, করোনা অই গেছে। হয়। তাই তুই সাইডে উঠে সাইড যাইবে। আর দেখছত নি, ইয়ো, লাশ, ইয়ো, তুই পুলিশে নিয়া আর অন্য কেউরে যাইতে দেয় না, কুটুম শেষে। তোমরা চাইয়া যাইবা। ওই। আরে বা, আমি যাওয়া লাগবো, তোমরা না গেলেও আমি যাইতে অইবো, তো গিয়া তারে দেখতে অইবো। যেমন থাকি এর লগে খেললাম, এর লগে বড় অইলাম, আর অখন তার অসুবিধা যদি যাই না, তে কিরকম অইবো? আচ্ছা, তে দেখি দে রে কিতা অয়। আচ্ছা, তে তুই বালা থাক। আচ্ছা, ওকে। ওকে। বেড়া নি বা, বন্ধু অকলর তামশা, যেমন যে বেমার, এখন কয় এ বলে এখন আইতে পারতো না, তার বলে অসুবিধা। আমারে না করে আমি বলে যাইতাম না। তারা গেলে যাক, না গেলে না যাক, আমি কালকে যাইতে অইবো তারে দেখাত। কারণ ছোটবেলা থাকি এর লগে বড় অইছি, এটা তো ডাক্তারি করতে পারে না। কিতা অইছে বা বন্ধু? কার কিতা অইছে? কার কিতা অইছে? শিমুর করোনা অই গেছে। ইয়া আল্লাহ বন্ধু, আমি নায় রে বা, আমি না, তুমি তুমার যাও রে বা, আমি নায় রে বা। না, না, আমি যাইতাম না, কইছি না তো। আমি ওগরে কইছি, ওগে ফোন দিয়া কইছে, তখন ঘর যাইতাম, আমি কইছি না, না, এরও কইছি যাইতাম না। চাইও, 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 আমি নায় রে বা, শুনা। এখন আমি যারাঙ্গি রে বা বন্ধু, আমি ইতাত নাই, বুঝছো নি? আমি এ দেশ ছাড়িয়া করোনা আইছে, হুনিয়া ডরাইয়া। আচ্ছা, যা, বাইত বই রইছে না, ফোন দিতে আমারে, বুঝছো নি? আমি নায় রে বা, ইতাত রে বা। যাই রে, আনি, ইয়ত কইলেন যাইতে। ও, ওই। ও, ইয়ত নি, বাগানিত নি? ওই। বাগানিত যাইমু নে, কলিরে কইছা, লকডাউন আইছে, সাইজ কই যাইতা না। আচ্ছা, যা। যারাঙ্গি বন্ধু। যা, ফোন দিস। আচ্ছা। কিতা করতা, আছো নি বালা? কই যাইতা? বন্ধু বালা। তুমি আছো তো বালা? ওই বালা, যাইতা কই? না, অন্য যাইতাম, মনো বালা লাগে না বিকাল বেলা তো। ও। আটটি উঠি আইছি। হ্যালো? কিতা বে? এ? তুই যাই রে কি? তুই বেটা যাইস না। না, আমি পারতাম না যাইতাম। তুই গিয়া তোর মরদে বাস না, আমি তো যাইতাম পারতাম নায়। ওই বেটা, আমার গাঁওও ঢুকতে দিতা নায় বেটা, যদি আমি ইনকাতে নাই। আচ্ছা, যা তুই। আমরা পারতাম নায় রে। আচ্ছা, ওকে। কই যাইতায়? ও গিয়ে ফোন দিছে। আরে বা ভাই, আমি যারাম না রে বা সোনা, বুঝছত নি? কারণ আমি এখনো বিয়া শাদি করছি না। আমার এখনো কত আশা ভরসা রইছে, আমি এক ইতাত নাই, যারাম গিয়া। এ যা, যা। তুই দেখ, যা রে বা। বিমল কই রে? এ আমি রে, কামরুল। দরকার, বারে থাকো, বারে থাকো। কিতা অবস্থা তোর? ও তো বন্ধু, তুই কিতা করতে? আরে বালা, কিতা অইলো, তোর বলে সমস্যা? মাতিস না, আখতা ধরি করোনা টেস্ট করাইছি, তে মোবাইলো মেসেজ আইছে, করোনা পজিটিভ আইছে। এখন কয়েকদিন ধরি শরীর খারাপ, আর তাপ, তুই বারে থাক বন্ধু, আওয়ার কাম নাই। আরে দেখি দেখি তোর সমস্যা। না বন্ধু, আওয়ার কাম নাই, বারে থাক। ঔষধ টৌষধ আনছস নি? ঔষধ আনছি, এখন তো ঔষধ দেওয়া কেউ না বন্ধু, সেবা যত্ন করার কেউ না। আচ্ছা, কই তো ঔষধ, রুমো নি না কিতা কই? রুমো। আচ্ছা, আমি জরা আনি বেরাম। আচ্ছা, দরজা বারে রাখি দিস বন্ধু, দরজা ভিতরে। আচ্ছা। হাত দিয়ে যাইবো একটা। আচ্ছা, আমি করো। দেখো সাইন, হে কই থাকি খবর পাইছে? পাইয়া আইছে। শরীর খারাপ, ঠান্ডা লাগে, গলা বেদনা করে। মাস্ক পিন্দিল না, তারও যদি আসছে, আমরা এগুলো আসছে, যদি অন্য কোনো আসছে, মাস্ক পিন্দি। অন্য একটু সময় ঘুমাই। এই, কুল। অনো দরজা বারে রাখি দে। আর এনে রাখছি, এগুলো নিশ্চয়ই। আর আসাদ আর ইমন রে হুনছইন নি? তারা কই? এগু তো বিদেশ গেছে গি বে, আর এগু গেছে গি কামো ঢাকা। ও, আচ্ছা, তুই যে আইছস, অখানে ধন্যবাদ। আচ্ছা, তো ঠিক আছে, তুই ওগুন নিস। ঔষধ রাখছি। হ্যাঁ, এমনি এখন যে শরীর খারাপ করের, একটু বাদে খাই দম, একটু বাদে খাই। শিমুল, অনো চা রাখছি, ও চা নিস। দুইয়ের উপরে রাখছি, ওটা নিস। কিতা বে বন্ধু, অত জরুরি তলব করলে কিতা দরকার? ফোন উন দিয়া পাগল অই গেছস দিয়া। দরকার অউ যেন কইলা পিকনিকো যাইতায়। পিকনিকো যাইতাম, এখন কিতা এরারে কিতা ফোন দেওয়া অইছে নি? তো এর যে ফোন দিলাম, এগুনু গেল গিয়া ইয়ো, হগুর করোনা, হগুর গেছে গেল গিয়া। এখন কিলান যাইতায়, হকলটি মিলছে নি? খালি দেখলাম। এখন আমি তো কইতাম পারতাম না, আমার জরুরি ভাবে ফোন দেওয়া অইলেউ আমি আইতাম। অখন তুমি দেখো কিতা করতায়, তুমি বার করছো ইখান, পিকনিকো যাইতায়, আমি বার করছি তো আমি রে বা, এখন দেখমু নে ওতার লগে মাতিয়া। আমি আর বেইমান অইলাম। বিকালে ওতার লগে মাততাম অইবো, মাতিয়া ওতার লগে বুঝমু, বুঝিয়া। তে বন্ধু। তোমরারে নু ফোন দিয়া কইলাম বা, তোমরার লাগি তার লগে বেইমানি করলাম। তুই অনো রইছত নি? তুই অনো থাক রে বন্ধু। অখন আর ইনকা আইসো না, বুঝছত নি? ইতা কই তোরে কতবার না করছি তুই ইনকা যাইতে না, বাদে গেছত বেটা। তুমরার কারণে আরো তার লগে বেইমানি করলাম বাবা আমি। কইলাম, তুমরা এগু গেছো গি বিদেশ আর এগু গেছো গি ঢাকাত কামো। করোনাকালীন অবস্থা আইতা পারতা না। তুমরা যে দুইটায় করোনা ডরাইয়া আইছো না, তার লগে দেখা করছো না, ইখান তো হে জানে না। তুমরারে লইয়া আর এই অবস্থার করে আমার দুস্ত বালা আছে, এই নি সেই নি। আর তুমরা তো এটা তো গাদ্দার বাও। তুমরা বেমার হুনিয়া তো এলা না, তুমরা তো আমার লগে যোগাযোগ বাদ দিলাইছো। করোনা হুনিয়া আমি তার গেছে আইছি হুনিয়া। আর আমরা গ্রামরও তো পরিস্থিতি বালা নায়। অয় রে বন্ধু, চাইছিলাম পিকনিকো যাইতাম, অখন তো আর যাওয়া অইতো না, হকলটি হকল মুখে গেছে। আচ্ছা, ওকে। আচ্ছা, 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 আমরা ভালা থাকি। আচ্ছা। অনগু গিয়া, ইগু ইগুর বাড়িত, শিমুর বাড়িত, বুঝছত নি? এই। অনগু কিলান যাওয়া? অনগু তো আর যাওয়া যাইতো না, কিতালি এ পরিস্থিতির মাঝে যদি আমরা যাই, তে সমস্যা অইবো। আর হে তার মরুক দেন, বুঝছইন? আচ্ছা, তে আর এখন কিতা করবায়? আর যাওয়া যখন ক্যান্সেল, বন্ধ বালা, করোনার রুগী দেখাত গেছে। আর এইগুলা দেখা, এইগুলো মিলামিশা করো যদি, তে তুমরা, তুমার আমার শরীলো আরো মানুষ যে আছে, সবর শরীলো ভাইরাস আইবো। আর যাইগি তো তে অইলে, যেখান আর অইছে। বুঝছইন? আচ্ছা বন্ধু, তে আর যাই। আর ইয়ো, বাড়িত গিয়া ঘুমাও। আমি আর তুমি আত মিলাইছি, অন্যজনর লগে আত মিলাইও না, আর মাস্ক পিন্দিও। ওই আমি তো মাস্ক লাগাই আইছি। আচ্ছা, বন্ধু, যাও, হ্যাঁ? ওকে। হাসি মুখে থাকিও। তারা দেখছো নি? আমার করোনা ডরাইয়া তারা আইলো না। আর হে আইয়া আমার সেবা যত্ন করলো, নাইলে তো আমার আর সেবা যত্ন করার কেউ আছিল না। হে আইয়া আমার সেবা যত্ন করলো। আর কেউ করোনার লাগি ডরাইয়া আইলো না। বন্ধু চিনতে হাইস্কুল বালা থেকেই চিনলাম। এও আসলে আমার প্রকৃত বন্ধু, প্রকৃত বন্ধু আছিল। এর লাগি হেও আইছে, তারা করোনা ডরাইয়া আইলো না। বালা। ওই রে শিমুল, ওই আমার কুল। কিতা অবস্থা রে? ও তো কামরুল, 14 দিন গেল কি না নি করোনা হওয়ার। এখন তারা ইয়ো থাকি, হসপিটাল থাকি ইয়ো দিছে, মেসেজ দিছে আমারে, ওই দেখ, আমার নেগেটিভ ধরা পড়ছে করোনা। আচ্ছা, মাশাআল্লাহ, তে দাও, তোমার কমছে? করোনা কমি গেছে আর কি। আচ্ছা, আচ্ছা, ভালা অইছে। তো যাই হোক, কালকে থাকি আর বারে করে বারইতে পারবে। বারে করে বারইতাম পারমু, তবে বন্ধু একটা কথা, তুই যদি থাকতে না, তে এত কষ্টর মাঝে হয়তো বা আমি মারাও গেলাম নে। না, না, এটাই তো। তুই যতটুকু সেবা যত্ন করছস বন্ধু, আর হয়তো বা আমি হুনছি এদিনকু যে তুই ফোনো মাতস তারার লগে, মাত হুনছি। তারা তো মূল আইছে না আমার করোনা ডরাইয়া, আর তুই বন্ধুত্বর দাম রাখতে গিয়া কইছস যে তারা বাইরা দেশো গেছে এগু এগু কামো। আসলে বন্ধু, একটা জিনিস দেখলাম, প্রকৃত বন্ধু হয় একজনই, 10 জন হয় না। 10 জনর লগে হাজার ক্লোজ সম্পর্ক অইলেও প্রকৃত বন্ধু একজন অইবো। আর তুইও আমার বন্ধু, বুঝছস নি বন্ধু? Thanks for watching. Like and comment. Subscribe.